My mother. 7 year, no contact. 7 years, eh? I no call my mother 7 years. I die. Amma, amma, nee enga amma, onna vitta. എന്നെ പ്രസവിച്ചത് അമ്മയ്ക്ക് ഭയങ്കര നഷ്ടക്കച്ചവടായി പോയല്ലേ? തേടി പാത്തേനെ കാണോ ഒന്ന കണ്ണാമ്പൂച്ചിയെ ബാനി വെല്ല തായേ ഉയിർ പിരിந்தாயே என்ன தனியே தவிக்க விட்டாயே இன்று நீ பாடும் பாட்டுக்கு நான் தூங்க வேணும் நான் பாடும் பாட்டுக்கு தாயே நீ உன் கண்கள் திறந்தாலே മോന് കുഴപ്പമൊന്നുമില്ലല്ലോ? ഇല്ലമ്മ, കുഴപ്പമൊന്നുമില്ല. എന്തുണ്ടെങ്കിലും അമ്മയോട് പറയണേ മോനെ. விட்டா எனக்காரு அம்மா